젊은 청춘 좋은 그떄 헛귀댄 줄 알았더니 헛알보니 늙었구나 검뜬 머리 헤어지고 곱뜬 얼굴 조악하여 호주 거개 그리 뻗니 원수야 원수가 따로 없고 백발이 모두 다 원수로구나 이 놈의 백발을 내가 막아보려 하고 한 손으로 철퇴 들고 두한 손으로는 뭉치를 틀어매고 아무리 치고 격태를 허여도 무정 세월은 가는구나 등장 가자 등장 가자 하나님 전으로 등장 가자 사후에는 젊은이들은 헛취를 말고 흙취를 말고 젊은 양반은 화하수 무거운 것이라 그 말 전으로 등장 가자 사후에는 마한반진 소를 체려놓고 통곡을 험들 통곡한 줄을 악하느냐 벽론 줄을 악하느냐 사로허생전에 사로허생전에 탁주일배를 못당허니 세월아 세월아 과하지 마라 아까운 청춘들이 다는군다 아까운 청춘들이 청춘들만 듣는 것이 아니라 청하함 혹을 듣고 다는군다 어이씨 잘한다 다